జోనల్ వ్యవస్థ మీద పెట్టుకున్నాము. జోనల్ వ్యవస్థ ఈ రోజు 5, 6 డివైడ్ చేస్తామంటున్నారు. గతంలో ఏంటంటే తెలంగాణకి అన్యాయం జరిగిందనే చెప్పేసి గతంలో ఫస్ట్ మూలికి రూల్స్, ఆ తర్వాత 16 GO, ఆ తర్వాత ఈ జోనల్ వ్యవస్థను ఇవన్నీ తీసుకుని వచ్చారు జరుగుతుంది అన్నప్పుడు మనకు తెలంగాణ రాష్ట్రం వచ్చింది. ఈ రోజు తెలంగాణ రాష్ట్రం తెలంగాణ రాష్ట్రం వచ్చింది. తెలంగాణ రాష్ట్రం వచ్చిన తర్వాత తెలంగాణ రాష్ట్రం రావడానికి మెయిన్ కారణము నిధులు, నియామకాలు. నియామకాలు చేయాలన్నప్పుడు వచ్చినప్పుడు ఏంటంటే ప్రతిసారి ఏదో చెప్పి ముందుకు దాటించడం కరెక్ట్ పద్ధతి కాదు. ఈ రోజు జోనల్ వ్యవస్థ తీసుకొచ్చినావు అని అంటే మళ్ళీ ఏంటంటే నియామకాలను వెనుకకి తప్పిడానికే తీసుకొచ్చినావు. ఈ రోజు 3.5 సంవత్సరాలు అయింది, నియామకాలు సరైన రీతిలో కాలేదు. ఏదైతే నువ్వు రాజరికంలోకి వచ్చినప్పుడు కొన్ని వాగ్దానాలు చేసి వచ్చినావు, నిరుద్యోగులకు అందరికి ఉద్యోగాలు కల్పిస్తానని వాగ్దానం చేసి వచ్చినావు. ఆ రోజు నీకు జోనల్ వ్యవస్థ, గిన్నెల వ్యవస్థ అన్ని తెలియదా? రాజకీయ పరిజ్ఞానంతో నీకు క్లియర్ పరిజ్ఞానం ఉండాలి కదా. ఆ రోజు ఏంటంటే ఈ రోజు ఏంటంటే కేవలం ఏంటంటే ఈ ఉద్యోగ నియామకాలను వెనక్కి తగ్గించడానికి కొరకే ఈ జోనల్ వ్యవస్థ తీసుకొచ్చినావు. ఎందుకంటే ఇప్పుడు మొన్న చూసినాం, మొన్న ఏంటంటే ఇప్పుడు కోదండరాము కొట్లాట, ఏదో కొలువుల కొట్లాటను పెట్టినావు. దాన్ని తప్పించడానికి ఏంటంటే మొన్న టీచర్ల నియామకాలను పేపర్కి ఇచ్చినావు. ఆ తర్వాత తీసుకొస్తే ఏంటంటే మళ్ళీ దానిపై ఈ రోజు జోనల్ వ్యవస్థ తీసుకొచ్చినావు. అంటే వెనుక తగ్గించడానికి తీసుకొచ్చినావు. ఇంకోటి ఏంటంటే నియోజకవర్గాల పునర్విభజన, ఆ తర్వాత నియోజకవర్గ పునర్విభజన అనేది ఏంటంటే గతంలోనే చట్టంలోనే పెట్టడం జరిగింది 170 దీని కింద. ఆ తర్వాత తెలంగాణ రీఆర్గనైజేషన్ లా ఉన్నది అంటున్నారు. ఉన్నప్పుడే చేయాల్సింది ఏంటంటే అక్కడ పార్లమెంట్ లో తీసుకోవాల్సింది ఉన్నది. ఇక మనం పేపర్లో మాట్లాడుకోవడం కాదు. ఇప్పుడు చాలా స్పష్టంగా చాలా చర్చ జరిగింది ఇంతకుముందు. అందుకోసమే సెంట్రల్ గవర్నమెంట్, హోమ్ మినిస్ట్రీ ఏం చేసిందంటే అడ్వకేట్ జనరల్ యొక్క అభిప్రాయం, అదే అడ్వకేట్ జనరల్ అభిప్రాయాన్ని కోరింది. రెండోది న్యాయశాఖ అభిప్రాయం.